ครับ สวัสดีครับ พ่อแม่พี่น้อง เอฟซี แฟนช่องเซียนหนองคาย มาพบมาพ้อกัน วันหวย ก็คือสิมาเฮ็ดโค้งสุดท้ายเนาะ ก็ผู้ใดมักชุดเต็มก็เอาชุดเต็มพี่น้อง แต่ว่าเซียนนี้สิมาย่อลงให้มันเหลือหน่อยสุด จักสิแม่นบ่แม่น แต่ว่าในตามที่ว่ามันนั่นเดินมาน่ะ หม่องมันอยู่ แล้วก็มันสิเป็นตัวใด อยู่บริเวณใดเนาะ ก็สิมาเฮ็ดให้จักสี่คู่พี่น้อง แล้วก็จับสามตัวให้เนาะ คลิปที่แล้วก็ไปเบิ่งคอมเมนต์อยู่ว่า คือบ่จับสามตัวให้แน่เนาะ อันก็คลิปนี้ก็เลยมาเฮ็ดโค้งสุดท้าย แล้วก็เฮ็ดเป็นบนล่างเลยพี่น้อง รวมกันเลย บ่แยก ซื้อก็ซื้อบนล่าง ก็สิมาเฮ็ดให้จักสี่คู่ไป เลขสามตัวก็สองคู่เนาะ สับไปสับมาเอาเด้อพี่น้องเด้อ ก็บ่จำกัดที่นั่ง ก็คือสับไปสับมาได้ ก็เป็นจั่งใดพี่น้อง ฮ้อนบ่ อากาศกำลังเริ่มฮ้อน ก็เลยฟ้าวมาอัดคลิปลงคลิปให้ งวดที่แล้วก็เข้าอยู่ แต่ว่าเซียนบ่เอา ก็สูตรนี่ล่ะ สูตรที่ลงให้ที่แรกน่ะ ลงให้ก็ มันก็เข้าดี เข้าดีอยู่ เบิ่ง ก็คันไล่ก็สิเป็นงวดที่สามเนาะ งวดที่สาม ก็มันเอาแน่เอานอนบ่ได้ดอกพี่น้อง บางเทื่อก็เข้าแบบไล่ๆไปเลย บางเทื่อก็สองงวดหลุดงวดหนึ่งจั่งซี้ มันก็มีกัน มันก็คือว่าล่ะ สูตรหวยมันก็คือสูตรคำนวณซื่อๆ มันก็บ่ตายตัวเนาะ บางเทื่อก็ฟลุก ก็เข้ามาสองงวดสามงวดซ้อนสี่งวดก็มีเนาะ เฮาก็อย่าไปยึดติดมันหลาย เฮาสิไปหวังไปทุ่มเทกับมัน พอมันออกมาแล้ว มันบ่ถูก มันบ่สมความมุ่งมาดปรารถนานี่ มันก็คือว่าเฮาก็สิเป็นผู้ไปเซ็นก็สิเป็นหนี้ไว้เนาะพี่น้อง เฮาก็เล่นแบบพอเพียง พอได้ยิ้ม 20 30 ก็ว่าไปเนาะ เฮาสิไปเอาแบบรวยโลด มันบ่ได้ดอกพี่น้อง มันเป็นไปบ่ได้ มันก็เล่นพอสนุกสนาน เพื่อมันถืกก็ดีไป มันถืกอะ ยามมันบ่ถืกอะนะ มันต้องมานั่งหาเงินให้เขาเด้อพี่น้องเนาะ อันนี้ก็ฝากไว้ เล่นก็มีสติ มันแม่นอยู่ผู้เพิ่นมีทุนหลาย ทุนหลายนี่เพิ่นเฮ็ดจั่งใดก็ได้ เพิ่นเฮ็ดไป เพิ่นซื้อไปนี่ เพิ่นก็ได้คืนมาแป๊บเดียว ผู้เฮาบ่มีนี่ติ จักสิไปหยิบไปยืมไผแหน่เนาะ เฮาก็ฝากไว้พี่น้อง เฮาเล่นมีสติ สงกรานต์ก็เป็นมื้อ ก็สุดท้ายเนาะ หรือผู้สิต่อเนื่องก็มี มื้อนี้ก็เป็นมื้อเลขออก ก็ให้มีความสุขความเจริญ ให้มีโชคมีลาภทุกคนนั่นล่ะพี่น้อง ให้ผู้ใดเล่นสงกรานต์ก็คือสิมีการใช้จ่ายเนาะ ก็คือว่าหั่นล่ะ การอยู่การกินมันก็ต้องใช้เงินนั่นล่ะ การเล่นไปไสก็ต้องใช้เงินเนาะ เพื่อมันได้คืนพี่น้อง มันตากแต่แดดแล้วหน้าดำหมดพี่น้อง ตากแดดหลาย แดดฮ้อนคัก คิดว่า ถ้าพี่น้องว่าชุดสี่ตัวนี่บ่ถืกใจ ก็ไปเอาชุดเต็มเด้อพี่น้องเด้อ ชุดเต็มที่ลงไปก่อนน่ะ ก็อันเดียวกันนั่นล่ะ แค่ว่ามาตัดออกแคบๆ ให้ซื่อๆ เนาะ เอา ได้เวลาสมควรก็ไปเบิ่งหวยครับ อ้าว มาแล้ว มาแล้ว เด้อ เอาเบิ่งสองตัวก่อน บัดนี้ก็โค้งสุดท้าย ก็เป็นบนล่างเลยล่ะพี่น้อง แต่ว่าก็กลับไว้แน่ล่ะ บ่แม่นว่าบ่กลับเด้ เนาะ สองตัว ก็สูตรเต็ม สูตรเต็มก็ลงไปให้แล้วเนาะพี่น้อง เห็นบ่ เดี๋ยวสิเอาให้เบิ่งอีก ผู้เห็นก็เห็น ผู้บ่เห็นก็บ่เห็น คือว่าหั่นล่ะพี่น้อง อยู่ไสน้อ เดี๋ยวแป๊บหนึ่ง สูตรเต็มเด้อ อันนี้อยู่ใบนี้ ชุดเต็มเด้อพี่น้องเด้อ ชุดเต็ม เนี่ย ผู้บ่ทันได้เบิ่งก็แคปเอา เลขตัววิ่งตัวนั่นก็วิ่ง 1 กับ 5 1 กับ 5 1 กับ 5 เด้อพี่น้องเด้อ หลักหน่วยหลักสิบ อันนี้เซียนเน้น 1 กับ 2 หรือสิ 1 กับ 2 นี่ก็ได้ 1 กับ 5 นี่ก็ได้ เพราะว่ามันประกบกันพี่น้อง เอาเนาะ บัดนี้ก็สิไปเบิ่งสูตรโค้งสุดท้าย ตัดออกมาปึ๊บ มันก็สิเหลือ 15 17 25 27 เนาะ เลขสามตัว เพิ่นอยากให้จับให้ก็ บางเทื่อก็สิเป็น 715 ก็ได้เด้อพี่น้องเด้อ เป็นไปได้เบิด พลิกไปพลิกมา หรือ 712 หรือ 721 จั่งซี้ก็ได้พี่น้อง บ่ได้ปักหลักเด้อพี่น้องเด้อ ว่าเลขทิศทางของมัน มันสิมาจั่งซี้เนาะ เอา เฮากะส่ำนั้นล่ะ เน้นเบิดพี่น้อง คือเอา มันบ่เลือกดอก ตัวเน้นน่ะ เน้นเบิดเลย ตัวมักคัดออกมานี่ ตัวมักแล้วนี่เนาะ เอา สรุปเป็นโค้งสุดท้ายให้ ลองเบิ่ง ถ้ามันมาสูตร ถ้ามันมาชุดนี้ คลิปนี้ก็สิได้หลายเติบเนาะพี่น้องเนาะ มันบ่ได้ลงทุนหลาย คือสี่ตัวนี่ สี่ตัวคอยมา บางเทื่อก็ เนี่ย หม่องมันอยู่พี่น้อง งวดออก 64 46 อยู่นี่ 74 ก็อยู่นี่ งวดนี้มันต้องมีละ 15 เนาะพี่น้องเนาะ สี่ตัวนี่ คันมีบนล่างนี่ โอ้ พี่น้องคือสิมีกำไรเนาะ คิดว่าอันนี้สิเป็นล่าง อันนี้สิเป็นบน หรืออันนี้ก็บ่แน่นอนเนาะ เอา ก็ประมาณนั้นพี่น้อง สุดท้ายนี่ก็ให้พี่น้อง FC แฟนช่อง มีโชคมีลาภ ร่ำๆ รวยๆ สู่ผู้สู่คนครับ สวัสดีครับ